안녕하십니까. 배성호 원장입니다. 오늘은 아이가 코를 고는 거에 대해서 궁금해 하시는 분들이 계셔서 간단하게 좀 설명을 드리도록 하겠습니다. 아이라고 하면 보통 이제 유치원, 초등학교, 초등학생, 요 정도가 우리가 보통 얘기하는 어린이 아이라고 얘기를 하죠. 이 친구들이 코 고는 경우가 꽤 많아요. 이 친구들이 코 고는 경우는 결론적으로 여러분들께서는 두 개로 좀 나누시면 돼요. 첫 번째, 잠깐입니다. 그러니까 예를 들어서 얘가 평상시에 괜찮았는데 요 며칠 사이에 코를 고네요. 이거는 괜찮은 거예요. 아마도 대부분은 감기가 걸렸을 거예요. 코감기 걸리거나 목감이 걸려서 구멍이 좀 좁아진 거죠. 그러니까 일시적으로 코를 골 수 있어요. 문제는 뭐냐면 단기전이 아니라는 거예요. 단기간이라면 보통 한 달 정도를 보면 되시고요. 한 달 넘어서 몇 달 동안이나 얘가 감기를 걸려서 코를 곤 것 같은데 얘가 몇 달 지나서 코를 곤다. 혹은 우리 애는 어려서부터 항상 코를 좀 고는 편이에요. 이제 이렇게 되면 이게 치료를 할 거냐 말 거냐 고민을 시작하셔야 돼요. 어린이의 코골이는 뭐가 중요하냐면요. 두 가지예요. 딱 성장과 성적. 코를 곤다는 거는 어른들은 이제 무호흡을 보기 시작하는데 무호흡 숨이 멈춰지는 거, 애들은 무호흡은 거의 없다고 보시면 돼요. 코골이 자체가 결국 무호흡이에요. 무슨 얘기냐면 수면에 잠의 질을 깎아먹는 거. 애들은 코골이 무호흡은 거의 아니고 결국 코골이가 생겨요. 코골이가 결국 수면의 질을 깎아먹는 거죠. 수면의 질을 깎아먹는다는 개념은 어른은 피곤한 거예요. 회복이 안 되고 피곤하고 스트레스 받고 이래서 심장병 오고 이런 문제로 가는 거고, 애들은 딱 두 가지. 심장병 오지 않죠. 애들은 성장, 잠을 깊이 못 자는 거예요. 여러분도 아시겠지만 옛날 성장 호르몬 주사도 맞기도 하고 많지만 성장 호르몬이 잘 때 나오는 거 아니에요. 근데 잠을 깊이 못 자잖아요. 잠도 아시겠지만 깊이가 있어요. 깊은 잠이 있고 선잠이 있고 있는데 깊은 잠을 못 들게 해요. 코골이는. 그러면 애가 당연히 성장 호르몬이 덜 나올 수밖에 없는 거예요. 그러면 얘가 덜 클 수밖에 없는 거예요. 그렇기 때문에 여러분이 얘가 한 달 이상, 몇 달 이상 지속되는 코골이가 있다? 그러면 고민을 해야 돼요. 이걸 어떻게 치료를 할 거냐, 그 다음에 또 하나는 성적이에요. 성적은 결국에는 집중력 싸움인데, 밤에 잠을 깊이 못 자고 선잠 난 친구들은요, 낮에 당연히 집중력이 떨어질 수밖에 없어요. 아시겠지만 집중력은 습관이에요. 근데 습관이 좋게 나올 수가 없다라는 거죠. 그렇게 되면 아무래도 짜증도 나고 애가 신경질적이 되고 집중력 저하가 오게 한다는 거죠. 그래서 애들의 코골이는 두 가지 문제, 성장과 성적에 두 가지 문제가 있다. 하나만 더 말씀드리면, 코골이가 있을 때 보통 입을 벌리고 시작하게 되거든요. 어른이가 애가. 그러면은 무슨 문제? 턱이 약간 뒤로 아데노이드 턱이라고 하는, 턱이 약간 뒤로 밀리는 얼굴 모양의 변형도 오기도 해요. 그거는 코골이가 없어도 입으로 숨 쉬는 것만으로도 안 좋아요. 자, 그래서 오늘 설명드린 건, 만약에 아이가 코 고는 기간이 길다면 이거는 치료가 이렇게 필요하다를 좀 설명드린 내용이고, 그럼 치료는 어떻게 합니까? 결국에는 숨 쉬는 길을 열어주는 거예요. 숨 쉬는 길이 좁아서 떨리니까 숨 쉬는 길을 열어주는 방법. 그 열어주는 길은 결국 코부터 해서 기관지까지 가는, 코부터 목 사이에 길을 넓혀주는 건데, 애들은 거의 90% 이상이 편도떼는 거예요. 솔직히 말하면 애기 엄마들 다 알고 계세요. 애들 축농증, 중이염, 편도염 이런 거는 워낙에 많이 걸려봤던 질환이기 때문에 아시고, 편도가 애들은 크다, 나이가 들면 좀 작아진다, 이 얘기는 다 들어보셨을 거예요. 그래서 편도가 있고, 엄마들 알겠지만 코 뒤에 있는 살 뭐죠? 아데노이드. 같이 보통은 어릴 때는 같이 커져 있다가 나이가 들면서 작아지는 거 아니에요. 근데 그게 애들한테 과연 이제 치료를 한다면 그걸 뗄 거냐 말 거냐 고민이 가장 중요한 고민이에요. 그 다음 고민은 되게 적어요. 다른 문제는 대부분은 90% 이상은 결국 편도 아데노이드를 뗄 거냐 말 거냐에 대한 고민을 하게 될 것이고, 만약에 이제 그러면은 언제 뗄 거냐, 놔둘 거냐, 이 고민이에요. 왜냐하면 나이가 들면 편도 아데노이드가 작아진다는데, 그럼 우리 애 좀 기다려 볼까요? 자, 기다릴 수 있습니다. 기다리는 거는 뭐냐면, 아까 말했지만 이 두 가지가 문제가 안 되시면 기다리는 걸 제가 권하고요. 이 두 가지가 문제가 된다, 즉 성장과 성적에 문제가 되는 것 같다, 그럼 저는 빨리 하는 걸 권합니다. 보통 나이는 한 3살, 4살은 약간 애매한 나이고요. 보통 3살이 만 나이입니다. 3살, 4살은 조금 어리다고 보고요. 아직 성장이나, 왜냐하면 3살, 4살은 밤에 잠 안 자잖아요. 낮에 자면 돼요.
물론 어머니들이 빡세게 교육을 시킨다면 다른 문제겠지만 집에서 그냥 애가 그냥 노는 정도다. 어린이집 갖다 낮잠 잔다. 그럼 지금 잠은 어느 정도 잘 거고요. 지금 공부할 나이는 아니란 말이에요. 그렇기 때문에 만으로 3살, 4살 정도까지 괜찮은데 그 다음에 5, 6세부터는 조금 고민하기 시작하게 돼요. 그 정도 나이면 뭐가 문제예요? 성장이 조금 더디기 시작해요. 왜냐면 수면 시간이 애들이 좀 줄기 시작하거든요. 그래서 성장에 이제 오기 시작한 나이가 한 5세, 6세 정도부터. 그래서 요때 잘 보셔야 돼요. 왜냐면 성장이 특히나 이런 말씀 드리는 것도 그렇지만 부모님의 키가 좀 작다. 그럼 얘들 기대 성장이 작거든요. 그런 경우에는 조금 더 빠른 처치가 얘 나중에 성인 돼서 몇 센치의 키를 좌우할 수가 있어요. 솔직히 말하면 5cm는 되게 큰 건데 이 1년, 2년 만에 5cm가 결정될 수가 있기 때문에 한국 나이로 한 5, 6세 정도 되면 이거 하고 초등학교 들어가기 시작하면 성적도 같이 고민을 해야 되기 때문에 보셔가지고 우리 애가 한 요 정도 그래도 제 생각에는 한 5, 6개월 정도 기다려 보시는 건 괜찮고요. 그거 넘어까지 안 좋다 그러면 그때는 병원에 오셔가지고 얘가 얼마큼 편도가 큰지 아데노이드가 큰지 그걸 떼면 얘가 얻을 만한 이득이 있겠는지는 한번 상의 볼 필요가 있다고 저는 생각이 듭니다. 그래서 오늘은 아이가 코를 골 때 이걸 어떻게 해야 되는지에 대한 간단하게 안내를 드렸고요. 다음에 혹시 뭐 댓글이나 궁금사항이 있으면 다시 한번 또 영상으로 또 찾아뵙도록 하겠습니다. 감사합니다.